ตั้งก็เอาให้แน่สองชุม ข้อยคิดว่า โอ้ เป็นหยังคือบ่ปาก ตาข้อยเจ็บหัว เจ้าก็เบิ่งตาข้อยเด้ ตาตูบตาโป แม่นเจ้าบ่สบายเนาะ ข้อยไข้ ว่าสิให้เพิ่นแล้วเพิ่นหักบ่เอาก็ย่า ไผล่ะ ไผขอ ในตู้ ตู้ปั่นน่ะบ่ โอ้ เห็นส่วนหลายลาวเห็นได้ลาวก็อยากได้เนาะ ลาวก็บ่มีคือกัน ว่าง่ายๆ ซะเนาะ นี่ตนลาวอยู่ดอก แล้วแต่ผู้หลักผู้ใหญ่เนาะ บ่าวบอส บ่าวบอสสิบุกไปหาแม่ตู้ปั่นถามให้รู้เรื่องเลยบ่ สิไปแล้วเดี๋ยวนี้ เออ เดี๋ยวข้อยสิสัมภาษณ์สาวเทืองต่อ เนาะ เดี๋ยวจะพี่น้องเนาะ ฮะ สบายดีพี่น้อง สบายดีเด้อพี่น้องเบิดสู่ผู้สู่คนพี่น้องเนาะ มื้อนี้บ่าวลิอยู่ที่เฮือนสาวเทืองพี่น้องเนาะ เดี๋ยวเฮาสิมาสัมภาษณ์ลาวให้ฮู้เรื่องเลยนะพี่น้องเนาะ เพราะว่าลาว เฮานี่มาใช้ชีวิตนี่อยู่กะลางเฮือนลาวนี่ตลอดว่าซั่นซะพี่น้องเอ้ยเนาะ ก็เลยสิสัมภาษณ์ลาวว่าตัวใดที่คือใจดีแท้นะพี่น้อง ไปเบิ่ง เดี๋ยวๆ มามามา เดี๋ยวเฮาติดให้เด้อ ขออนุญาตเด้อ เด้อ เด้ อ้าว สบายดี สบายดี นั่งบ่ดิ นั่งบ่ นั่งบ่ บ่เป็นหยัง ฮะ บ่เป็นหยัง เจ้าบ่มีตังค์เนาะ โอ้ บ่มีตังค์ พี่น้องเอ้ย เป็นจั่งใด แม่ตู้ปันขอไข่เจ้าสองหน่วยบ่ โดย ถ้าลาวขออีกหรือบ่ เพิ่นมาขออีกหา ก็เลยบ่ได้ให้เพิ่น โอ้ ไผก็ไว้ให้ลูกกินเนาะ โดย เป็นธรรมดาแล้วเพิ่นนั่นน่ะ ธรรมดา เออ เป็นให้เจ้าบ่อันแต่งข้าวสู่ช่างเจ้านำกิน บ่แสนซื้อมาแล้ว บ่แสนซื้อมาแล้ว อันเพิ่นว่า เอื้อย เอื้อย แต่งให้แหน่บ่ เพิ่นว่า โดย เจ้าก็บ่ได้ฮ้ายบ่ บ่ บ่ บ่ได้ฮ้าย ใจดีก็เนาะ บ่ได้ฮ้าย ดีใจด้วยซ้ำอีกว่าเพิ่นมานั่งในกะลางเฮือน ดีใจ ดีใจบ่ถ้าข้อยมานั่ง โดย เอาเด้ จั่งว่าแท้ ดีใจ บ่ได้ฮ้าย บ่ได้เครียดดอก บ่ คันบ่เห็นมาก็แบบจักจั่งใด แบบเหงาๆ แบบใดๆ คือบ่มีคนมานี่ คือบ่เห็นมีผู้ใดมา คือว่า เออ ว่าคือว่างเนาะ เฮือนว่าคือสิเหงาๆ หั่นนะ โอ้ ปกติมีคนมานั่งเนาะ อึ้นๆ แล้วม่วนนำ ก็แต่เก่าอันนั้นมีคนมานั่งหลายแล้วจักหน่อยพัด จักหน่อยว่า ล้างถ้วยพร้อมบ่มื้อนี้ โดย นี่แหละพี่น้อง อยากให้สาวเทืองได้รับข่าวดีคือชาวบ้านเขาอยู่บ่าวลิก็ได้เนาะพี่น้องเนาะ อยากให้เพิ่นได้รับข่าวดีอยู่ เป็นหยัง บ่ได้อุกบ่ เห็นหมู่ได้เบิด เว้าง่ายๆ ซะพี่น้องเนาะ คืออันนั้นแหละ คืออันฮู้แหละ ใส่บาตรนี่ก็คันบาตรหน่วยอื่นบ่ใส่เบิดในบ่อนเดียวกันนะ สามสี่บาตร บัดความบาตรสาวเทืองไปนี่นะพี่น้อง มันก็ โอ้ จักสิว่าจั่งใดล่ะพี่น้อง บุญ ก็บ่เป็นหยัง บ่เป็นหยังบ่ โดย บ่เป็นหยัง แล้วแต่อัน แล้วแต่เพิ่น แล้วแต่บุญของเฮาบ่ แม่น แล้วแต่บุญของเฮา แล้วก็แล้วแต่เพิ่นสิซ่อยไผก็แล้วแต่เพิ่นนั่นนะ เดี๋ยวตีแล้ว ถ่ายเลยดิ ถ่ายอยู่เดี๋ยวดิ ถ่ายเรื่องเจ้าให้ลาวล้างถ้วย ให้เจ้าให้ลาวล้างถ้วย บ่เกี่ยวกับบ่าวแสนนะ ข้อยเฮ็ดเอง เว้าน้ำใจเจ้าเนาะ บ่เกี่ยวกับบ่าวแสน บ่าวแสนนะ เพราะเวลานั้นก็เราก็แบบว่าเฮาเข้ามาก็ต้อง เฮาก็ต้องดูแลอยู่แล้ว แขกเข้ามาในเฮือนเนาะ โอ้ ดูแลกัน โดย เบิ่งแยงกัน โดย โอ้ จะเฝ้าฮ้ายได้เจ้าก็ได้ มันฮ้อนอีหลีอากาศนะ บ่ฮ้าย ทางทีมงานแต่ละคนเพิ่นมาพักผ่อน แต่ก็คันว่าข้อยมีก็ข้อยสิดูแลหลายกว่านี้อยู่ แขกแต่ละคนมาก็ต้อนรับเสมอ โอ้ นี่นะพี่น้อง นี่คือน้ำใจของเพิ่น จังใดแหละพี่น้องเอ้ยเนาะ สิว่าซั่นว่าซี้ คนมีน้ำใจจริงๆ ที่เจ้าเห็นหมู่ได้เบิดเนาะ ชาวเทือง ได้น้ำก็ดีใจแล้วข้อยนะ ได้น้ำก็ดีใจแล้วบ่ โดย ย่องใช้อยู่บ่เดี๋ยวนี้ โดย ใช้แล้วบ่ ใช้ ใช้ปิ้งเลย ใช้ปิ้งเลย บ่มีขุ่นเลย ของแม่ตู้แก้วบ่ได้ใช้ท่อเลย อันนี้ใสเลย โยก โยกยามใดก็ใส บ่ โยกยามใดก็ใสยามนั้น โดย เดี๋ยวสิไปเบิ่งเฮือนแม่ตู้แก้วก่อน เพราะว่าบ่ได้เข้าไปทักทายลาวแต่โดนแล้วนะ คือเฮือนเฮ็ดซานแล้วก็บ่ค่อยเข้าไปทักทายลาว เพิ่น เมื่อวานนี้เพิ่นจ่มว่าเพิ่นบ่สบายนะ เพิ่นบ่สบายบ่เพิ่น แม่น เข้าไปเล่นนำเพิ่น เมื่อวานนี้ก็พากันเข้าไปเล่นนำเพิ่น จ่มว่าบ่สบาย แล้วมื้อเช้านี่บ่ฮู้ว่าเพิ่นมาแต่ไส ก็เลยย่อข้าวให้เพิ่นกิน เพิ่นกินอยู่บ่ กินสองคำ ลาวกินข้าวบ่แซ่บบ่เนาะ บ่ฮู้นำเพิ่น ลาวแบบว่าบ่สบายนี่ก็เป็นตัวคนเฒ่าอะนะ แม่น แม่นลาวเป็นจังซั่น เพิ่นจ่มบ่มียากินว่าบ่สบาย ข้อยก็บ่มีเงินเนาะ คันข้อยมีเงินข้อยก็ซื้อให้อยู่ แต่ละเทื่อข้อยมีเงินข้อยก็ซื้อให้ลาวกิน เงินคำกำแก้วนี่ เงินผูกข้อต่อแขนน่ะไปใช้เบิด สมมุติว่านะ ลาวไปเยี่ยมลูกลาวเด้ โอ้ จนบ่จ่งไว้ซื้อโยกซื้อยาเจ้าของ ลาวก็ไปเยี่ยมลูกลาว แล้วก็ยังจ้างค่ารถก็ไปกลับก็ 200,000 แล้ว บัดนี้เข้าไปอันหาลูกก็ค่าอิหยังบ่ฮู้แหละเพิ่นว่านะ เสียให้ตำรวจเพิ่นนำ ซื้อแนวอยู่แนวกินให้ลูกเพิ่น มื้อหน้าสิเอายามาให้พี่น้องเอ้ย แก้ว สิมาให้เจ้าเทืองพร้อม ยาปลาร้าเอาบ่ เอา หลายเติบได้ เอื้อยจูลี่เพิ่นฝากมาให้ข้อยไว้ โดย ไว้ไปกิน เอา นี่ก็เอายาอันอิหยัง ยาดีเจ็บหลังนะ ให้เพิ่นสองชุด เอา เพิ่นว่าเพิ่นกินแล้วเพิ่นไข้แน่แล้ว มีฮอดยาดีเจ็บหลัง โดย ยาไปได้ดีเจ็บหลัง ก็มีพ่อใหญ่ใจดีเพิ่นฝากมาแต่เวียงเด้ ไข้แน่อยู่บ่ เวลาเฮากิน ไข้อยู่ แล้วก็เอาให้เพิ่นกิน เพิ่นว่าไข้แน่แล้ว เพิ่นว่า แล้วถามเพิ่นว่าสิเอาอีกบ่ มาแล้วจังสิมาเอาอีก เพิ่น เออ ดี แบ่งปันกันเนาะ เจ้าเทือง อันใดก็ได้ โอเค โอเค เดี๋ยวข้อยสิขออนุญาตไปเบิ่งแม่เฒ่าแก้วก่อน ลาวเป็นจั่งใด โดย ฮะ ไม่ใช่แน่ โอ้ นี่แหละพี่น้อง น้ำใจของสาวเทืองเพิ่น ที่เจ้า นี่เด้ พี่น้องเนาะ บ่าวแสนแชนแนล บ่าวแสนจะไปใสนะ สบายดี สบายดี ไปเช่าฮ่มก่อนบ่ เช่าฮ่มก่อนบ่ ก่อนจะไปเยี่ยมตู้แก้วกันเด้อ ข้อยได้ยินข่าวว่าลาวบ่สบาย ที่เธอ โอ้ย ไปตู้แก้ว ให้ข้อยเข้าเลยบ่เดี๋ยวนี้ เออ แม่ตู้แก้วอัดตันงัวพี่น้อง ใครอยู่ ใครอยู่ ข้อยบ่แม่นงัว ข้อยสิเข้ารถ งัวบ่ให้เข้า เข้าแต่คน ที่โธ่ เอา ผู้ไผนอนอยู่นี่เจ้าบ่ เออ พวกมาเจาะน้ำแล้วเขามาพักผ่อนอยู่นี้ มันเย็นเนาะ เออ ดีแล้ว ขึ้นเทิงจั่งใด เฮือนเจ้า เฮือนเจ้าเนาะ เจ้าก็ต้อง นั่นแหละ เจ้าบ่หานขึ้น สบายดีแม่เฒ่า สบายดี สบายดี เบิ่งหลานนี่ไหมแน่ อ๋อ เถอะ ยองน้ำบ่ บ่ สิหดอันนี้ หด หด ข้อยเป็นไข้ ข้อยเจ็บหัวแฮง สองมื้อสามมื้อนี่นะ ไปไสลี เออ เจ้าเป็นไข้บ่แม่เฒ่า โดย เฉพาะบ่ปากหั้นแหล้ว ข้อยเข้ามาก็บ่ได้เห็นปาก มื้อนั้นเห็นเจ้านอนอยู่นี่ แล้วข้อยบ่ เจ็บหัวแล้วข้อยจังนอน ข้อยบ่อยากปลุกบัดนี้ ข้อยเจ็บหัวแฮง ข้อยน่ะบ่อยากปลุกแม่เฒ่าเอ้ย เห็นเจ้านอนอยู่ เออ ข้อยว่าลาวมาตั้งแต่ ย่านลาวมาแต่สวนแต่หยัง ข้อยไปหากิน ข้อยไปหาหน่อไม้ หาเพียง หาอ้อย โอ้ เจ้าเอาผักกระจอนบ่มาปลูก บ่ได้ ดอกดาวเฮืองหมดแล้ว ปลูกเช้านี่เด้ เจ้าคือบ่เสี่ยงไคมาปลูก บ่ดอกเนาะ เอาหยัง มันหกเนาะ บ่ เสี่ยงไคมันสิอึดของปลูก ไผสิมาปลูกอยู่ที่ มาดิ เบิ่งแน่พี่น้อง เราปลูกแคมฮั้วนี่ ปลูกเช้านี้เด้อ จักหน่อยมันก็ เอ้า ตัวนี้เจ้าปลูกแต่โดนแล้วบ่นี่ โดนเติบแล้วอันนี้ คน นี้ โอ้ จักหน่อยมันงามนี่ เด็ดเอาไปใช้ โอ้ย ดอกมันเต็ม ทำบุญทำบินได้ ดอกมันเหือเบิดทีบนี่ ถ้าเบิ่งกว่าไปแล้วมันเหือเบิดเลยทีบนี่ ข้อยปลูกอ้อมเบิดนี่ ข้อยยังสิเสียหญ้าในนี่มื้ออื่น แล้วข้อยยังสิปลูกไปเบิดนะ ให้มันมีแต่ดอกไม้นี่เฮือนข้อยนะ เหลืองหุ่งอยู่นี่ แต่ โอ้ แต่จันเจ้าดื้อกระตุกเจ้าก็มีแต่กี้เนาะ มีบ่หลาย แต่ว่าเฮาบ่มีน้ำหดเนาะ มันบ่มีน้ำ อันนี้เฮาปลูกแล้วหด อาศัยยามฝนเด้ มันสูงเด้ ยามฝนมันขึ้นที่ เออ เจ้ากำลังเริ่มปลูกนั่นนี่เนาะ เด้ ตัวนี้เนี่ยติดแล้วตัวนี้ โอ้ย มันบ่ยากดอก ข้อยปลูกนะ เจ้ายอกได้อยู่บ่น้ำนี่ ยอกไปเบิ่งดู สิเป็นหยัง เออ โอ้ เทปูนไว้แล้วละคักนี่เนาะ ข้อยปัดอยู่คู่มื้อ ปัดอยู่บ่นี่ ต่ำๆนี่ก็ได้ ปัดแล้ว ว่าต่ำก็มันบ่ได้ต่ำปานใดนะ มันเข้าอยู่ได้อยู่เด้ นี่พี่น้อง มันใสอยู่น้ำนี่เด้ ใสอยู่บ่ ใสก็ของว่าชาวแต่อยู่บ่จัก ว่าของชาวแต่บ่ใสแล้วบ่ ใสบ่ บ่ใสปานใด เวลาเฮายอกหลายๆ มันบ่ใสของชาวแต่ ของข้อยเลยยวกเลยมันก็ใสเลย ข้อยยวก ของชาวเทืองก็ใสไวเด้ได้ของเรา มันเป็นน้ำดินนี่แหละ มันดินน้ำนั่นเนาะ ทีมงานเดียวกันแล้วจอน้ำ ก็คือ อันนี้จักแล้วอันนี้ จักอันนี้ คือใสไวอยู่ดอกนี่ก็ได้ ใสคือกันนั่นแหละ มันก็ขุ่นนั่นแหละทำอิฐเนาะ แม่น เออ ข้อยเสียหญ้าอันนี้มื้อนี้ฮะ โอ้ เสีย คักๆ แปลน นั่นแหละ อุ้ย อากาศร้อนเนาะแม่เฒ่า มันร้อนแล้วเขา เจ้าหิวได้บ่ซ้ำนะแม่เฒ่า แต่เจ้าน่ะ จะเต็มยังได้ เออ หิวหาโฮดนั่นฮี่บ่ ไปปุ๊กไปอยู่ปุ๊กไป มันร้อนนี่ ไปร้อนแล้ว ไปมานี่ก่อนบ่ หรือจะหิว ไปมานี่แล้ว ข้อยบ่ได้หิว จะบอกให้สูบ ข้อยก็สูบ สูบลองเบิ่งเนาะ ไป ย่างไปปุ๊ก ข้อยปลูกกกจำปา เออ ข้อยเมื่อเอาเสียมแน่มื้อนั้นเด้ เสียมอยู่นาบ่ แม่น พอดีเทอันปูนซำนี่เนาะ ไว้ย่างเนาะ ตัวนี้ไว้ปลูกหั่นปลูกนี่เด้ โอ้ย อย่าปลูกตากบบ่นี่ กกตากบ กกเดียวนี่แหละมันคือนะ โอ้ ได้ ปลูกคักคือกันได้ แต่ว่ามันกันฝนสาดฝนหยังได้ แม่น นี่มันตายแล้วข้อยสับทิ่ม คนมาไว้อยู่พี้บ่ บอก คนในเมียนพี้แหละ มันเกะกะทางย่างบ่ ตารางหาเดชะ เออ ข้อยเอาออกมาแต่ตารางผู้ใด เออ มันบ่งามในตารางแล้วเว้าน่ะพี่น้อง มันอายุอาญะอยู่ เออ มักเชียงไคนี่เนาะ ถ้าข้อยบ่มาดูแล้วป่งแล้ว ป่งแล้ว โอ้ย หลายกออยู่ได้ข้อยปลูก บักเขือน่ะ มะเขือเป็นมากก็ได้เด้ คนมาเหน็บใส่ซื่อ มันค่อนข้างจะอยากหกแน่เนาะ เออ แล้วผู้แล้วจังสิเฮ็ดอันนี้ ข้อยเสียอันนี้แปลนเบิด ข้อยจังสิอันนั้น ตัวใดที่ว่าเสื้อผ้าหน้าแพรคือกัน เฮาเก็บจูดนำ ข้อยสิเก็บจูด ตัวใดบ่เป็นตา นั่น มันหก เออ ค่อยๆเฮ็ดปันแล้วค่อยเจ็บหัวเบาอีหลีเอ้ย โอ้ แม่นแล้ว มันบ่นั่นได้ มันบ่สบายกระตนกระโตได้ ต้มยังอะนะแม่เฒ่า ต้มน้ำไว้สิอุ่นข้าวเย็น เออ เมื่อยฮ้อน ฮะ นั่ง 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 เมื่อยก็นั่ง อ๋อ ที่เธอคิดว่าแม่เฒ่าแก้วฮ้ายข้อยบ่ ว่าบ่ปากน้ำ ฮ้ายเพียงข้อยนอนก็เจ็บหัวแต่มื้อนั้น สบายดี เบาลิมาถามให้ฮู้เรื่องว่าป้าแก้วฮ้ายข้อยบ่เดี๋ยวนี้ ที่แท้ลาวบ่สบายได้ ลาวไข้สองมื้อ บ่แซนเลย ลาวไข้ ว่าลาวบ่ปากว่ะ บ่แซนก็ว่า อุ้ย แม่เฒ่าแก้วแล้วคือบ่ปากลาวว่านะ ข้อยเจ็บหัวจนข้อยสิตาย แท้เจ้าไข้บ่ อ้าว ไข้เจ็บหัวแต่เพิ่นก็ยามันฮ้อนมันหุ่น ข้อยจนสิเป็นอันอื่น โอ้ คือไข้ คือไข้ เบิ่ง เบาลิเอาตั้งมานั่งก่อน ข้อยไปซื้อไข่กินนี่มันแตกแล้วฮะ ฮะ ซื้อไข่มาแล้วแตกบ่ ซื้อไข่ 10 พันอันเดียวมันแตก จักแตกจักหน่วยบุ ขายใส่ถุงอันนี้ มันไหลมาบ่แม่เฒ่านี่ มันหยังไหล ข้อยปัดคู่มื้อ มันไหลมาบ่ บ่ ปัดออกแต่ละมื้อ เออ มันละแข็ง ข้อยลงน้ำมาแล้วนะแต่ละมื้อ มันละแข็งบ่ แม่น ข้อยก็ปัดไปแต่ละมื้อ เออ มันได้ มันแก้เชื้อ มันตั้งโตไปขุดขี้ดินมาถอกใส่นี่ ถอก มันถอกแค่ทางมันบ่นะ มันบ่เป็นขุม มันค่อยหาย มันบ่พัง ย่านมันไข้เนาะ อ้าว บ่ไข้แล้วกลางคืนมันออกฮ้อน มันไข้แล้วมันก็ได้ เออ หลายมื้อเลยได้มันไข้ มันก็บ่พัง ค่อยเฮ็ดได้ ก็ค่อยไปซื้อน้ำก้อนน่ะ เป็นข้าวฮ้อนแหละ แม่น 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 มันจะกินไข่ เขาไปซื้อไข่ เช้านี้ก็ซื้อสองหน่วย สองหน่วย 7,000 นี่ อยู่นอกก็สี่หน่วย 10,000 อยู่ไสละสองหน่วย 7,000 เฮือนอีพานี่ดิ ข้อยย่างบ่ฮอดพุ้นเช้านี่ คือขายราคาอันนั้นแท้ สามหน่วย 10 คันสองหน่วยละ 7,000 เพื่อนมึงน้อย ข้อยไปซื้อน้อยเฮานี่แหละนี่เด้ น้อยกองหลอดนี่แหละ สี่หน่วย 10,000 อยู่บนทาง ข้อยเจ็บหัวแฮง โอ้ ข้อยบ่ค่อยสิตาย ว่าเพียง เออ จำพ่อ ข้อยกินยา ข้อยก็กินยาแต่บ่พิ เทื่องก็เอาให้แน่สองชุม ข้อยคิดว่า โอ้ เป็นหยังอยู่บ่ปาก ข้อยเจ็บหัว เจ้าก็เบิ่งตาข้อยเด้ ตาตูบตาโป แม่นเจ้าบ่สบายเนาะ ข้อยไข้ ข้อยบ่ว่าบอกไผดอก เจ้าบ่บอกไผซื่อ บ่ มันออกฮอดลนกระตูนกระโตนี่ คือมันจะคือไฟไหม้นี่ กลางคืนก็นอนบ่ได้ จนนอนอยู่นอกพุ้น นอนไผนอนมันอยู่นอกกับกระทิง กระทิงนอนแต่นี่ ข้อยนอนช่วงพุ้น มื้อซืนนั่นก็เทื่องจนปลุกเอา บ่สาวนาง ข้อยไข้แฮง ข้อยบ่ฮู้มื้ออาทิตย์ 8 โมง ข้อยปลุกเอา บ่ฮู้มื้ออาทิตย์ ฮ้อนอีหลี อากาศฮ้อนเนาะแม่เฒ่า มันฮ้อนหลาย โอ้ ข้อยเป็น บ่ติเจ้า บ่ติเจ้า เอ้า เดี๋ยวชาวบ้านบ่ยังเพิ่นมีเวลาเพิ่นละจังสิเฮ็ดหนังแสนหนังสือ เฮ็ดหนังแสนหนังสือก็บ่ได้มีหยังเสียหายดอก มีแต่ว่าใบยั่งยืนบ่ให้ขายเท่านั้นแหละ โดย ผู้ใหญ่เพิ่นอยากได้ส่ำนั้นละ เพิ่นอยากได้แบบว่าความมั่นใจ อยากให้หลานน้อยผู้มันใหญ่ตามหลังน่ะ ให้มันได้อยู่ตลอดไป เพิ่นว่านะ ข้อยก็บ่ค้าบ่ขายดอก ให้เฮ็ดโลด เพื่อรับประกัน เฮ็ดให้สบายใจทั้ง FC ทั้งผู้ใหญ่เนาะ แม่น สมมุติข้อยล้มหาตายไปก็ลูกข้อยเด้ หลานข้อยเด้นะ ข้อยก็อายุระดับนี้แล้ว พันปีแล้วเนาะ หึ พันปีแล้ว บ่ฮอดดอก จักปีซะน่ะ เดือน 8 ปีสิมานี่ก็ 70 เต็มเลย เออ เจ้าเพิ่นว่าข้อยธรรมดาบ่อายุนะ เรียกว่าพันปี บ่ ปานนั้นข้อยยังไปหั่นไปนี่ ไป คันหน้าอยากไปแล้ว สมมุติว่าข้อยอยากหน่อไม้เนี่ยอะ ไข้อยู่ข้อยก็บืนไปนะ กระพองข้อยไปบ่ได้แล้ว ข้อยอยู่แบบนั้น นิสัยข้อยนะ แม่นบ่ เจ็บหัวแฮงนี่ คือหัวสิแตกนี่ แต่ว่า โอ้ มันฮ้อนหลาย ย่างพะย่างไวบ่ได้คือแต่เก่า ข้อยออกไปร้อนก็บักเหิง ก็ค่อยสิไปฮอด ข้อยเจ็บปะดงปานนั้น เจ็บปะดง ปวดปะดงก็ปานนั้นว่ะ แม่นแล้ว ข้อยอยู่นำยาซื่อๆ แต่เบาอีหลี อยู่นำยา อยู่นำยา ยากินยานั่นซื่อๆ ได้ อยากแบบใดแล้วเนาะ มันเฮ็ดไปตามแบบแหละ แม่น ว่าสิไปหาเห็ดไปบ่ได้ดอก ไปบ่ส่งสิได้ ว่าจะไปหาเห็ดพร้อมเจ้าน่ะ ว่าสิไปหาเห็ดมื้ออื่นบ่ส่งดอกสิได้ เออ มันผัดไก่นี่ พอได้อยู่ดอก เขาไปหา พอได้กินอยู่ เขาไปหา มันบ่ได้ขาย พอได้กิน มันหากบ่ได้ไป มันไกล เพื่อค่อยย่างไปย่างมาอีก กระทิงเพิ่นบ่ไปนำ ก็มันสิย่าง มันไปนำคะแนน คันสินั้นแหละแดดอ่อน พาเดี๋ยวมา มันเพิ่นบ่ไปนำ เจ้าบ่สบายเลย อยากได้ยาพารามากินบ่ อยากได้ยาพารากับยานั่นแหละ ข้อยสิมีอยู่ยาพาราเฮือน กับยาวิตามินนี่ ยาวิตามินอมนะบ่ โดย เออ คันมันเหลือในเฮือนข้อย ข้อยสิมาให้ แต่ว่ายาพาราน่ะหลาย เอื้อยจุลี่เพิ่นฝากมา กินยาพาราหั้นแหล้วข้อยก็ได้ ทิ้งก็อยู่นำยาพาราแล้ว มันเจ็บหัวมันยังค่อยเอาให้กิน ข้อยก็เบิดเลย เบิดมื้อคืนนี่ยาพารา ข้อยเคยกิน แม่นบ่ มื้อหนึ่งสองเม็ดสามเม็ด เว้นนี่ข้อยก็นอนนะครับ บ่ฮู้เมื่อ ข้อยนั่งหลับเลยมาถึง ฮู้เมื่อมา เออ ลงไปช่องมัน เออ ก็จะอยู่ตารางเนาะ กองนี่ว่า เลยเอาหมอนลงไปให้ บอกคนเทิงเจ้าบ่ขึ้นฮ้อน เอาฮ้อนออกโลนคือไฟไหม้นี่กระตุนกระตูน นั่นแหละ เออ แต่ว่าลุยต่อ สู้ต่อไป แม่เฒ่าแก้วเอ้ย แม่น จังใดก็ได้ สาธุเบิด อ่ะ โอเค ว่านี่แม่เฒ่า โดย สบายดี สบายดี ที่เจ้าพี่น้องเอ้ย นี่ล่ะ ลาวบ่สบายเด้อพี่น้องเนาะ แม่เฒ่าแก้วนะ ก็เลยบ่ได้ถ่ายลาว มามื้อนั้นลาวบ่ลุก เบาลิปลุกบาดเดียวนึงดอก เบาลิก็ได้ แต่ว่าลาวพัดบ่สบายซ้ำ โอเค ข้อยเจ็บหัวแต่มื้อคืนมื้อหนึ่ง สบายดีเบิดสู่ผู้สู่คน เจ็บหัว บัดนี้พี่น้องเอ้ย